네, 여러분 안녕하세요. 네, 이번에 SBS 드라마 녹두꽃의 OST에 참여하게 된 가수 김준수입니다. 네, 드라마 녹두꽃은 동학 농민 혁명을 배경으로 한 드라마입니다. 네, 기존의 사극들에서는 흔히 다루지 않았었던 우리 정말 처절한 시대를 살아간 민초들의 이야기를 다룬 작품으로서 저 또한 이런 작품의 OST에 참여하게 되어서 무척 뜻깊게 생각하고 있습니다. 흘러간다 손끝에서 느껴지는 이 계절 이번에 제가 또 부르게 된 노래 제목은 흩날린다라는 곡인데요. 이 곡은 역사의 소용돌이 속에서도 서로에게 애틋한 마음을 품었었던 주인공 백이경과 송자인의 러브 테마곡입니다. 처절한 시대를 살다 갔지만 사랑도 희망도 포기할 수 없었던 두 사람의 아련하면서도 절제된 감정을 담은 곡으로서 여러분들에게도 그 감정이 고스란히 잘 전달되었으면 하는 바람입니다. 혼자 울어서 바보같이 상처만 늘어가는데 그대만 그리고 있네. 보고 싶어 그대가 매주 금, 토요일 오후 10시에 방영되는 드라마 녹두꽃. 네, 많은 시청 부탁드리고, OST 파트 2, 흩날린다도 많이 사랑해주세요. 감사합니다. 바보같이 솔직해질 수 있을까? 행복해질 수 있을까?